never-ending climax. Ocean World. Barbecue, barbecue. Wood fire grill, barbecue. 우드파이어 그릴 스테이크 앤 바베큐. 참나무 불에 구워야 진짜 바베큐지. Outback Steakhouse. 서현이 맛있어요? 서현아. 박서연. 지금 데이트 신청하는 거야? 돈님도 없는 게? 돈이 왜 필요해? 별이 넘어졌는데? 다을같이 순리하네. 난 별이 2배라고. 2배? 리얼리? 두 배가 돼. 두 배, 두 배, 두. 별이 2배. 2배 돼. 서현이 맛있어요? 박서연. 맛있어? 더 먹을 거야? 정민 씨는 이것을 능력이라 부르고 우리는 이것을 LTA라 부릅니다. 배고플 때 흔들어, 기쁠 때 흔들어, 심심할 때 흔들어, 힘빠질 때 흔들어. 이름이 뭐예요? 드디어 이리시 뚜껑 1말의 승점이 방송됩니다. 출근할 때 맨날 버스 어색해. 내 취미는 골프인데 혜택은 놀이동산. 왜 줘? 그래서 당신에게 딱 맞춘 롯데 골든웨이브 카드. 확인하자. 지갑 속 카드 맞춤법. 롯데카 청순. 엄청 난 골목이었어. 잡았다 연놈. 정정원순상 청순청순. 집안 구석구석까지 서라운드 인생 케어. 눈물 때문에 고민하시는 분, 세미콩이 해결해드립니다. 이제는 서류가 아니라 필수입니다. 냄새, 해초 다 좋은데 진짜 공사기 때문에 심지어 V자 헬퍼로 공사해드립니다. 세미콩. 이제 다 먹었어요? 엄마, 다시 좀.